তোমার বাড়ি সত্যি সত্যি ধর্মনগর, গঙ্গানগর। তোমার কাছে ফোন নাম্বার আছে? ঠিক আছে, আমি সব কিছু করবো, সব কিছু করবো, তুমি একটু দাঁড়াও। আমি আপাতত পুলিশকে ফোন করে পুলিশ করবো। আমার কাজ, আমি আপনার সঙ্গে এখানে হঠাৎ দেখা, রাস্তায় পড়া অবস্থায় পুলিশকে আমি ইনফরমেশন দিব। এখানে পুলিশ কি করে, সত্যি সত্যি তুমি ধর্মনগরে বাসি হলে তোমাকে পুলিশ চাইবো এখানে, তাই তো? মানে তো নেই খাবার কাছে কোনো সময় খুঁজছে না, তোমার ডকুমেন্ট কই, বাসা কই জিজ্ঞাসা করছে না? না, এটা আমি আগে এখন তুমি জানো নি এখন পরিস্থিতি কিরকম? তুমি আগরতলা শহরে, শোনো আমার কথা শোনো, তুমি আগরতলা শহরে এত শিক্ষিত সমাজ লোক ওইখানে বসবাস করি, ওইখানে রিক্সা চালানি তুমি কামাই করতে জানে, এই বর্তমানের সিচুয়েশন, কন্ডিশন, পরিবেশ থমথম, বাংলাদেশি এবং আফগানিস্তানি, পাকিস্তানি, ওরা আমাদের এই রাজ্যতে বসবাস যারা অবৈধভাবে করেছে, সেই বিষয়টা নিয়ে রাজ্য সরকার সম্পূর্ণ অ্যালার্ট, বসবে করব। তোমার জানা নাই এগুলি? জানা আছে? তোমার জানা আছে নি এগুলি? Bukhuk song norokni Ajit Debbarma norok bai swnamjakmani haino hai hordibor jorao lamao. Gandhi Nali ka Paradise, corruption si paradise. Duita country tongo, bikhari, mai masaya, rini kagya, yapha phele bikha birnai Bangladesh bai Pakistani. Aroni borok phai hapaimang, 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 Tripura habo kuplung. Bortoman Manik Saha khub o Tripura hasteni Chief Minister bo osoijo, yokliya, masaka. 2014 ni yagulo je phainai rokno push back khainai. Jai hok bwswk khainai saibiya, chwng ayang khorsaya. Oro o khoroksa borok mang phaikha hai sikok. Obo tribal area. Oro o mwsa mayung area. Mayung kwsa sama se riphrik romjago oro. Tiprasa rok abo kubui, ang saya. Bortoman ang thani tongo proman. Mayung kwsa sa khai oro bo romjago mo thwi thang khai. Dai sabo. Mo sabo. Ei, tumi darao ekhane. O borni phaikha. Ang bai bini mwkhang solaiya. Oro bo hai mwkhang khe bo kwrwi o kami o. Obo le belai uanama singcha. Malkhung kolok lenglathai habanok, railway station o police naimathang nigrani kwrak, airport birkhung khola o strong duty, 24 ghonta naga checking police, biyang twi phai, border o BSF, bahai khe pungkha, minority ni bahai khe majority wngkha, belai uanama singcha. Oro o man phaikha khoroksa rok nugwi man tongkha oro ani gana o bachajak. Ang thik Teliamura ni Maigongo twi khe phaimani jora, Mungia kami o, hati kinaro ani bo nok, man phaikha tabuk police no call rinai ang, responsibility saboni obo, response da khlai ani call no, norok nai tongdi, bahai khe himale Tripura haste bo nukha chwng. O tongbui aro kwbangma alka haste, kwtal haste, separate state sanlaimani, tamoni bagwi ang saimanya. Tai sorkarni bwkhaktwi Ministry of Home Affairs, Bharat haktorni hapang, India government bai saklaijak illegal immigrants go back, illegal immigrants push back. Obo sabo document aseni tomar? Document তো লাগে নাই। তোমার ডকুমেন্ট কই? ডকুমেন্ট তো গরু কইয়েন না আমি। কিভাবে পুষছে এখানে? রিক্সা চালাইতাম আসলাম আমি, রিক্সা চালাইতে এখানে নেই রিক্সা চালাও, বাড়ি কই তোমার? আমি আইতে আইতে তো এখানেও না, না, বাড়ি কই তোমার? ধর্মনগর। কেমনে আসে এখানে জঙ্গলে? এখানে ওই তো স্টেশন তো স্টেশন লামাইছে যে আমি কেমনে স্টেশন যাই? এখান থেকে 1 কিলোমিটার দূর। মদের নেশায় আমি কেমনে যাইছি আমি কইতাম পারি না এখন, কিতা কইতাম স্যার আমি কোন? মদের নেশায়? কই মদ খাইছে? ও আগরতলায় খাইছি, আর স্টেশন তো না আমার এক না, না, আমার কথা শোনো। তুমি উল্টা পাল্টা কইলেই তো না। তোমার বাড়ি ধর্মনগর, তুমি আগরতলা মদ খাইছে, তাই তো? বাড়ি যাইতাম আসলাম আমি। কই থেকে আইছো তুমি? আগরতলা থেকে। আরে যাইতাম কই? ধর্মনগর বাড়ি যাইতাম। আগরতলা কত বছর ধরে তুমি থাকে? আমি তো 2 দিন পর পরে যাই, 2 দিন পর পরে আই। রিক্সা চালাই কাম করি এখানে। কার এখানে রিক্সা চালায় আগরতলায়? উড়িষ্যা। উড়িষ্যা। আজকে কয়টার সময় তুমি বাইরে ছিল? আজকে তো 3টা 4টার সময়। ধর্মনগর কোনখানে তোমার, ধর্মনগর কোনখানে তোমার বাড়ি? হ্যাঁ? ধর্মনগর কোনখানে তোমার বাড়ি? বাসায়? গঙ্গানগর। গঙ্গানগর। থানা কোনটা তোমার? থানায় কোনটা? বাগবাসা। বাগবাসা। বাগবাসা বলে তো আমিও বলতে পারি, ওই আমার ক্যামেরাম্যানও বলতে পারি। আমি কিভাবে বিশ্বাস করব তুমি যে বাগবাসায় তোমার বাড়ি? রিক্সা, দাঁড়াও, রিক্সা যে তুমি চালাও যে বেটার কাছে, ওই বেটার তোমার কাছে কোনো সময় খুঁজছে না? তোমার ডকুমেন্ট কই, বাসা কই জিজ্ঞাসা করছে না? না, এটা লাগে। এটা আমি আগে, এখন তুমি জানো নি এখন পরিস্থিতি কিরকম? তুমি আগরতলা শহরে, শোনো আমার কথা শোনো, তুমি আগরতলা শহরে এত শিক্ষিত সমাজ লোক ওইখানে বসবাস করি, ওইখানে রিক্সা চালানি তুমি কামাই করতে জানে, এই বর্তমানের সিচুয়েশন, কন্ডিশন, পরিবেশ থমথম, বাংলাদেশি এবং আফগানিস্তানি, পাকিস্তানি, ওরা আমাদের এই রাজ্যতে বসবাস যারা অবৈধভাবে করেছে, সেই বিষয়টি নিয়ে রাজ্য সরকার সম্পূর্ণ অ্যালার্ট, পুশব্যাক করব। তোমার জানা নাই এগুলি? জানা আছে? তোমার জানা আছে নি এগুলি? তুমি সত্যি করে কও কই থেকে আইছে? তাহলে আমি পুলিশকে এখন কল করব, এখন কল করব। ধর্মনগর বাড়ি স্যার, আমি কি এক কথাই কই আর আমি বাগবাসা ফোন করিয়া দেখেন আপনি। তুমি এই জঙ্গলে কেমনে পুছি কও না? আমি কেমনে পৌঁছি যে আমি কইতাম পারি না, আমি যে ওই দিক তো নিয়ে আইছি যে আমার কইয়া না, আমি ট্রেন তো নিয়ে আমার একটু খাইছিলাম, আমার লামাই দিছে। একটু খাইছিলাম? কই, কই, না, না। একটু কি খাইছে? ঘুরতে ঘুরতে, আরে, আরে, আমার কথা শোনো। একটু কি খাইছে, কি খাইছে? খুলে কও। বাংলা মাল খাইছিলাম। কই খাইছে? ও আগরতলা তো নেই। আগরতলা কোন দোকানে খাইছে? হ্যাঁ? শহরে নি? না, না, ইয়ে বাজারঘাট। বাজারঘাট? রেলওয়ে? আশ্রম, সিদ্ধি আশ্রম। সিদ্ধি আশ্রম? হ্যাঁ। শহর তো? হ্যাঁ, শহর। এই লোকটা যদি পাহাড়ের ভিতরে, পাহাড়ের মধ্যে কোনো কিছু হয়, এটার রেসপন্সিবিলিটি কে? পুলিশ না আম পাবলিক এখানের? তখন তো আপনারা খুঁজবে, বের করবে, অ্যারেস্ট করবে। জীবনে এরকম আর ভুল করবেন নি। কান ধরো। হয়েছে? এরকম ভুল করতো না তো। এই, দাঁড়া, দাঁড়া, দাঁড়া। আমি ভগবান না, আমি, তুমি জানো নি এই জঙ্গলের ভিতরে কত হাতি আছে? কত হাতি আছে তুমি জানো নি? বন হাতি, বন হাতি ফারে তোমার মারলে এখানে মানুষ অ্যারেস্ট হতো। তোমাকে ট্রাইবেল মারছে এখানে, এখানে তো কেউ নেই। Belai uanamasingcha khabani khachukchong. Borom gwnang o hasteni montri okra Professor Doctor Manik Saha jini khuktwi 2014 salo je kwtal babe phainai joto illegal immigrants oboidho babe probeshkari ei rajyo bosbashkariderke push back korte hobe ba korbe. इसके बावजूद भी यहाँ पे कैसे कैसे आके यहाँ पे फंसा है। এইটা তো কিচ্ছু নয়, কতটা ট্রেনের ডাব্বাই অবৈধভাবে প্রবেশ করে ওই পার থেকে, কেউ কারবালে, কেউ রেলে, কেউ তার কাটার উপরে, কেউ গর্তয়ে, কেউ নড়িয়ে বসছে রাজ্যের মধ্যে। সেই জন্য রাজ্যের জনপ্রিয় মুখ্যমন্ত্রী অসহ্য হচ্ছে, বর্তমান ইন্ডিয়া গভর্নমেন্ট অসহ্য হচ্ছে। তোমার বাড়ি সত্যি সত্যি ধর্মনগর, গঙ্গানগর। বাগবাসাত ফোন করিয়া দেখেন, যদি নম্বর থাকে তো। তোমার কাছে ফোন নাম্বার আছে? আমার বাড়ির ফোন নম্বর। ঠিক আছে, আমি সব কিছু করব, সব কিছু করব। তুমি একটু দাঁড়াও, আমি আপাতত পুলিশকে ফোন করে পুলিশ করব। আমার কাজ, আমি আপনার সঙ্গে এখানে হঠাৎ দেখা, রাস্তায় পড়া অবস্থায় পুলিশকে আমি ইনফরমেশন দিব। এখানে পুলিশ কি করে, সত্যি সত্যি তুমি ধর্মনগরে বাসী হলে তোমাকে পুলিশ পৌঁছাইবো এখানে, তাই তো? Manjak tongnai khapani khachukchong hamna kwrwi, obo hai kheno masa bai mangnwi bai maktham bai mabrwi bai kebo nala twi, kebo tar saka twi, kebo twima twi, kebo hakor twi phailaimano tini pung sogwi. O hani bwsarok majority ni minority, minority ni microscopy paithago sanlaimang sanlaimang paithak ha bubagra sak soiliya. Kubui rangchakni mai khlaibai mai chanai borok tini ma sankha.